సంవత్సరం సారీ ఉద్యోగంలో ఉన్నాను. ఎవ్రీ ఫంక్షన్కి కూడా సారీ ఉద్యోగంలో ఉంటాను నేను. ఎందుకంటే వాళ్ళు కస్టమర్స్ని వాళ్ళు రిసీవ్ చేసుకునే విధానం చాలా ఎంతో ఆప్యాయంగా వాళ్ళు అన్ని రకాల ఓపికగా చూపిస్తారు. కంచిపట్టు నుంచి బెనారస్ ఏంటి ఏ సారీస్ అయినా టస్సర్ దగ్గర నుంచి అన్ని మంచి కలెక్షను ఎప్పటికప్పుడు మారిపోతూ ఉంటుంది. డిఫరెంట్ వెరైటీస్ ట్రెడిషనల్ నుంచి అన్ని ఫ్యాషన్ అంతా. అదే కాకుండా చాలా రీజనబుల్ రేట్లు, ఎక్సలెంట్ కలెక్షను, మెటీరియల్. అసలు నేనైతే ఇంకా సో మెనీ టైమ్స్ ఇక్కడే సారీ ఉద్యోగంలోనే కొనటం జరుగుతుంది. చాలా అద్భుతమైన దగ్గరలో అందరికీ అందుబాటులో వీళ్ళ షాపు. నా అనుభవంతో చెప్తున్నాను అనమాట. నేను బాగా కొంటాను, నాకు ఇష్టం. బట్ట కూడా చాలా బాగుంటుంది వీళ్ళ దగ్గర. అంచేత ప్రతి ఒక్కరు కూడా సారీ ఉద్యోగం రావాలని నేను అందరినీ కూడా మనస్ఫూర్తిగా కోరుకుంటున్నాను.